พระครูวิสิทธิ์ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน นำเสียงธรรมะ ตลอดจ๋นสาระข้อคิดเรื่องราวต่างๆ มาปบมาปะกับทุกท่าน ตั้งแต่เวลานี้เป๋นต้นไป พร้อมกั๋นนี้กราบถวายความเคารพ และต้อนฮับครูบาอาจ๋ารย์ต้านเจ้า ตลอดจ๋นเอฟซี แฟนรายก๋าน สาธุชนญาติโยมตี้ได้เข้ามาติดต๋ามฮับชมฮับฟัง ก๋านไลฟ์สดตางสถานีมรดกธรรม วัดวังสิงห์คำ ตาง 104 ธรรมะคลายเครียด ตางทีวีวัดฝายหิน และยูทูบ ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์สดของครูบาอาจ๋ารย์ ของญาติธรรมตี้ได้กดแชร์เสียงธรรมสู่เปื้อนๆ ในกลุ่มเฟซบุ๊กไลฟ์อยู่ในเวลานี้ ปะกั๋นในวันนี้ อากาศอึมครึมอยู่ ตางบนฟ้าก็ยังบ่ ฟ้าบ่เปิด อึมครึม อาจจะมีฝนกา อาจจะมีเมฆหมอกกา ก็ในช่วงนี้อากาศก็ว่าหนาวก็ยังบ่หนาวเตื้อ หมอกอุ่นๆ บางเตื้อก็ควายๆ มาก็จะฮ้อน ถ้ามองเป๋นธรรมะก็คือเป๋นไปต๋ามโลกธรรม มีตึงขึ้น มีตึงลง มีตึงสรรเสริญ มีตึงนินทา มีตึงสุข มีตึงตุ๊กข์ มันจะคละเคล้าเอาบรรยากาศมาเป๋นธรรมชาติ เป๋นธรรมะสอนเฮา บางวันอากาศสดชื่น แจ่มใส เย็นสบาย บางวันก็อึมครึมนะ เหมือนดั่งคนเฮาเนี่ย มันจะสุขสบายล้ำไปก็บ่ใจ้ ตุ๊กข์ล้ำไปก็บ่เชิง เปิ้นจะอวดอ้างเฮาตลอดจ๋นเกิดเต๊าต๋ายก็เป๋นไปบ่ได้นะ มันจะมีตึงขึ้นตึงล่อง มีจะเนี้ย เพราะฉะนั้นก็ขอหื้อทุกท่านเน่อ จะไปละศีลธรรมกรรมฐาน น้อมนำเอาหลักศีลหลักธรรมขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ใส่ไว้เหนือเกล้าเหนือหัว ตั้งจิตตั้งใจ๋ประพฤติปฏิบัติไป มันบ่ได้นัก ก็ยังปอตี้ได้พ่องก็ดี ดีกว่าตี้บ่เอาศีลเอาธรรมหยังสักอย่าง จะไปปล่อยหื้อกิเลสตัณหา มันเข้ามาพอกพูน ปอกตั๋วปอกใจ๋นักล้ำไปเน่อ พยายามได้เอาศีลเอาธรรมกรรมฐาน โดยเฉพาะแก้วเจ้า หรือว่ารัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ เอามาเป๋นข้อคิด เอามาปฏิบัติ เอาเป๋นสรณะตี้เปิ้งเน่อ เฮาก็จะมีความสุขได้ อย่างเปิ้นหื้อเข้าวัดเข้าวา ไปวัดไปวา เฮาก็ไป ไปวัดอะหยัง วัดจิต วัดใจ๋ วัดกิเลสตัณหาของเฮา ผ่อเปิ้นอันตี้เปิ้นฮ้องหยัง อะทีเค ทีเคอ อย่างตี้เปิ้นเอามาวัดโควิดนั่นน่ะ ถ้ามันมีขีดเดียวก็ถือว่าปกติ สองขีด สามขีดก็อันตราย ต้องหมั่นตรวจหมั่นวัด เช่นเดียวกั๋น จิตใจ๋เฮาก็ต้องหมั่นตรวจหมั่นวัด วันๆ นั้นมันมีสะปะสะปัน กิเลสตัณหา มันเข้ามาตางหู มันเข้ามาตางต๋า เข้ามาตางจิตตางใจ๋ ถ้าเฮาบ่หมั่นวัดหมั่นตรวจ บ่ตรวจอะทีเค ทีเคอหยังน่ะ มันก็จะพอกพูนนักขึ้น นักขึ้นเน่อ เพราะฉะนั้นก็ฝากไว้กับญาติโยมสาธุชนตังหลาย หื้อได้นำไปคิดพิจารณา เอาไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันของเฮา ตื่นเจ๊ามาตรวจสอบ อย่างตุ๊ลุงเกยเตื๋อนสติเฮาต้านตังหลาย ตื่นเจ๊ามาปุ๊บ ก็ทำกิจวัตรส่วนตั๋วแล้ว เข้าเฝ้าสมเด็จพระผู้มีพระภาคเจ้า ไหว้คุณป้อ ไหว้คุณแม่ เตวบุตรเตวดา จะไปอ้างว่ามันมีเวลา บ่มีเวลา บ่มีเวลา อย่างตี้เปิ้นว่าครูบาอาจ๋ารย์ เวลาเปิ้นถามสตางค์ แบบว่ามีนะ จะไปว่าเปิ้นว่า มี บอกกุ้มกิ๋นกุ้มใจ๋กุ้มตานไปอีก เฮาว่าบ่มี มันจะบ่มีตลอด มี ตลอดจ๋นตรวจสอบแล้ว ความผิดพลาด วางแผนก๋านตี้เฮาจะดำเนินจีวิตเฮาต่อจากนี้ไปแหม 24 ชั่วโมงน่ะ บ่ต้องว่าอันวันอื่นๆ เอาวันนี้ก่อน ทำวันนี้ให้ดีที่สุด แต่ว่ามันพลาดอะหยัง มันเกิดเหตุก๋ารณ์อะหยัง ก็ลองเอามากึ๊ดผ่อ ตุ๊ลุงตึงวันนี้ตื่นเจ๊ามาก็จะต้องมาตรวจงาน หรือว่ากึ๊ดแต่ว่ามีหยังพ่อง แล้วก็บันทึก อย่างตี้เปิ้นฮ้องว่าไดอารี่ บันทึกประจ๋ำวัน ตั้งแต่ตื่นนอนไปจ๋นเถิงเข้าจ๋ำวัด ได้ปฏิบัติเช่นนี้มาหลายสิบปี๋ละ ไดอารี่ จะเขียนวันนี้ตั้งแต่ตื่นนอนกี่โมง ใผมาปบมาปะพ่อง เยียะอะหยังพ่อง จ๋นกว่าเข้าจ๋ำวัดกี่โมง จะบันทึกไว้ตลอด เปื้อเตือนตั๋วเก่า แล้วก็แหมอันนึ่งก็คือ คล้ายๆ อย่างเปิ้นฮ้องว่าอย่าง ถ้าเป๋นภาษาราชก๋านว่า หอจดหมายเหตุ เฮาจะได้ฮู้ เอ๊ะ วันนี้ ในปี๋ตี้แล้ว เฮาเยียะหยังพ่อง เปิดผ่อ อ่านผ่อได้ อันนี้ก็ถ้าใผจะเอาไปปฏิบัติก็ได้เน่อ ไม่ได้สงวนลิขสิทธิ์ ลองทำไป วันนี้ก็มาฟังกั๋นต่อในเรื่องราวของพระธรรมเตสนาตี้ได้น้อมนำมาเตสน์หื้อญาติโยมตังหลายฟังในเรื่องนางมโนราปิ่นแก้ว ก็อย่างตี้ได้บอกไปเตสน์มาก็หลายครั้ง แต่ว่าแม่อุ๊ยหม่อนจันทร์คำโทรมาทวง อันธรรมผูกนี่ ตุ๊ลุงเตสน์ไปแล้วเหรอ เหรอ ก็อย่างตี้ได้บอกไป ฟังซ้ำ ฟังหลายๆ เตื้อ บางต๋อนก็บ่ได้ฟัง บ่ได้ฟังสักกำ ติดงาน เฮาก็มาฟังซ้ำ อันไหนตี้มันบ่ชัดเจน เฮาก็จะได้เข้าใจ๋ชัดเจนแจ่มแจ้งขึ้นเน่อ ฟังไปเต๊อะ ฟังหลายๆ เตื้อ สำเนียงอย่างของตุ๊ลุงทองน่ะ ปี้ต๋ายตุ๊ลุงทอง เฮาฟังเปิ้นน่ะ ฟังซ้ำไปซ้ำมา มันก็ม่วนอยู่ บางเตื้อบางต๋อนเฮาบ่ได้ฟัง อย่างตี้อาจ๋ารย์พระครูสมุห์วิศวัตร ต้าน ผอ. ผังรายก๋านเปิ้นจะมีเปิดรายก๋านเล่าเจี้ยพ่อง ธรรมะของตุ๊ลุงทองพ่อง เฮาก็ฟังกั๋นซ้ำแล้วซ้ำแหมก็ม่วน แล้วก็กึ๊ดไปกึ๊ดมา เออ ต๋อนนี้ม่วน มีสาระ เฮาก็เก็บเอาไปเน่อ เพราะนั้นก็ต้องขอสุมาอภัย เพราะแหมอย่างนึ่งก็คือ ตุ๊ลุงจัดรายก๋านกู้วัน กู้วัน กู้วัน ธรรมมอก 10 กว่าผูกนี่เตสน์กำเดียวมันก็หมดอะ เป๋นกัปเป๋นเรื่องนะ แล้วธรรมใหม่เปิ้นบ่ได้แต่งออกมาเตื้อ เฮาก็เลยต้องเอาเก่านะ ซ้ำไปซ้ำมาก็ฟังกั๋นไป ดีกว่าไม่ได้ฟังเนาะ อันนี้ก็ฝากไว้ เรื่องราวของนางมโนราปิ่นแก้วในต๋อนตะวานี้ก็เริ่มอารัมภบทเข้านำเข้าสู่เนื้อหา ในอดีตกาลผ่านมาเปิ้นบอกว่า ครั้งพุทธกาลมีภิกขุหรือว่าภิกษุหรือตุ๊เจ้าต๋นนึ่ง ไปบิณฑบาต เป๋นตุ๊เจ้าใหม่ ตุ๊เจ้านวกะ ไปบิณฑบาตหรือว่าไปกุมข้าว ภาษาบ้านเฮาเนี่ย ไปกุมข้าว โอ้ วันดีคืนดีไปปะใส่สาวงามคนนึ่ง ก็ไปเกิดก๋านปฏิพัทธ์ฮักใคร่มีใจ๋ฝักใฝ่ไปตางปู๊นละ ศีลหลุด ศีลหลุด คือบ่มีสติควบคุมอะ ต๋าหันก็เกิดตัณหา ก็มีใจ๋ปฏิพัทธ์ฮักใคร่ ปิ๊กมาวัด บ่ฉันข้าวฉันน้ำ นอนเป๋นกำกึ๊ด ภิกขุตังหลายก็ไปหันใส่ไปถาม เป๋นจาดอย โอ้ วันนี้งอล่องง่อง ขี้เยียะก็บ่กวาด ลานวัดก็บ่กวาด บ่เผี้ยวไปอยู่ดอย เนาะ ถามไปถามมา โอ้ เฮาบ่ม่วนเฮ้ย เป๋นจาดอยบ่ม่วน อันตะเจ๊าเฮาไปกุมข้าวไปบิณฑบาตอะ ไปปะใส่สาวงามคนนึ่งนะ โอ้ ปิ๊กมาแล้วมันเป๋นจาใดบ่ฮู้ กึ๊ดเติงหากะ สาวก็ยังหงิดๆ มีใจ๋มีธรรม ใค่ไหว้พระ ใค่หยังสักอย่างนี่ลอ ก่ำลังอู้จ๋าโจทนากั๋นหั้น เสียงนี้เล็ดลอดไปเถิงพระเนตรพระกรรณของสมเด็จพระผู้มีพระภาคเจ้า ก่อนตี้เปิ้นจะเสด็จมาสู่ต้ามก๋างสงฆ์ ก็ได้ยินตุ๊เจ้าเขาอู้กั๋นจานี้ ก็พอดีพระองค์เสด็จมา หมู่ภิกขุสงฆ์ตังหลายก็เงียบดักปิ้ง พุทธเจ้าก็ขึ้นประทับบนพระราชอาสน์ดีแล้ว ก็ได้เกริ่นถาม เอ๊ะ ตะกี้ก่อนตี้เฮาจะเสด็จมาเนี่ย ได้ยินต้านตังหลายได้อู้ได้จ๋าหยัง ตุ๊เจ้าไปเมาสาว ไปเมาหยังตี้ไหน ภิกขุตังหลายก็เล่าเรื่องนั้นหื้อฟัง พุทธองค์ก็บอก โอ้ เรื่องนี้มันจะมีก้าบ่าเดี่ยวนี้ ครั้งพุทธกาลก็มี เกี่ยวกับเนี่ย ละศีลละธรรม อย่างตี้เขาว่าละ อะไรนะ ละศีลธรรม ไปเอากรรม ไปเอาสิ่งตี้มันบ่ดี จะมีบ่าเดี่ยวนี้ สมัยก่อนก็มี จากนั้นพระองค์ก็ตุมหิบ่ปาก ภิกขุสงฆ์ตังหลายใค่ฮู้ว่าเรื่องราวตี้ผ่านมานั้นมันเป๋นจาใด กราบทูลพระผู้มีพระภาคเจ้า ขออาราธนาได้นำเอาเรื่องราวเหล่านี้มาเตสน์เตสนาบรรยายหื้อฟังกำเต๊อะ พระพุทธเจ้าก็เริ่มนำเอาเรื่องตี้ผ่านมานั้น เข้าสู่เนื้อหาอันเป๋นตี้มาตี้ไปของนางมโนราปิ่นแก้ว อันเนี้ยญาติโยมตังหลายฟังแล้วก็ปะติดปะต่อกั๋นไปตวยนะ ม่อนจันทร์คำฟังแล้วก็จ๋ำตวย แต่ว่า อุ้ย ฟังจะหลายเตื้อแล้ว อัน ประเด็นนี้ก่ำลังนำเข้าสู่เนื้อหานะ อุ้ย จ๋ำก่อ พญาเจ้าเมืองจื้อหยัง เอ๊ะ อุ้ย ก็ลืมไปแล้ว ก็อันนี้เล่าเริ่มใหม่เนาะ แล้วก็จ๋ำเอาตวยเป๋นต๋อน เป๋นต๋อน เป๋นต๋อนไป จ๋ำพ่องบ่จ๋ำพ่องก็บ่เป๋นหยังเนาะ ว่าเล่น แต่ถ้าจ๋ำได้ก็ดี เพราะว่าญาติโยมตังหลายฟังตุ๊เจ้า พระเจ้าพระนายนักจัดรายก๋าน ก็หลายรูปหลายต๋นหลายองค์ ตั้งแต่เจ๊าตั้งไปจ๋นเถิงค่ำเถิงดึก มันก็จะลืมไป เมื่อจ๋ำหมดมันเป๋นไปบ่ได้ ตุ๊ลุงว่าเล่นบ่ได้ ก็ฟังไปแล้วก็พยายามเก็บเอา อันต๋อนใดตี้ไหนตี้มันมีสาระ โอ้ มันเหมือนจีวิตเฮาลูก ก็ แล้วเปิ้นมีวิธีแก้จาใด เฮาก็เอาไปใจ๊เนาะ ณ โอกาสบัดนี้ก็เจิญทุกท่านติดต๋ามฮับฟัง นางมโนราปิ่นแก้วในต๋อนตี้สอง ผูกตี้หนึ่ง ต๋อนตี้สอง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ถ่อมท่า และดาฟังยังรัสธรรมเตสนา นางมโนราปิ่นแก้วมาแถมแล้วเนินนา ผูกตี้นึ่ง ต๋อนตี้สอง เน่อเจ้า ขอเจิญมวลหมู่ศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าถ้าดาฟัง ต่อไปปายหน้านี้แลนา ตะตา ในกาละนั้นเล่าหนอ พระเจ้าโพธิญาณ พงสร้างสมภารบ่ขาดในผาสาทตุสิดา เมินนำนาบ่น้อย พระยอดสอยเล็งหันยังผิวพรรณตั๋วเก่า ดูหม่นเศร้าเสียสะหลี ดอกไม้มีหอมหื่น เกยยกยื่นปู๋จา บัดนี้นา ก็มาเหี่ยวม้าน ดังกิ่งกะ ตังกิ่งก้านและใบ หน่อจอมไต้ ฮู้ไขว้ว่าเตี้ยงจักไกลไกลกลา จากตุสิตาเต้ต้อง ลงสู่ห้องเมืองคนหนอ ตัสสะปนเล็งผ่อ ผู้ควรตี้จะเป๋นป้อบุญนา ตังแม่มารดาหน่อไท้ ในโลกใต้จุมปู ก็หันเต้าบุญจูธิราช สวยศองอาจอติจวงศา ตังแม่บ่าตังมารดาแม่เจ้างามบ่เศร้า จันตะเตวี ในปุรีเวียงกว้าง นามกล่าวอ้างว่าอุตรนคร อันสองภูธรนั้นเล่า เกยเป๋นป้อแม่เจ้าเดิมมาหนอ พุทธาฮู้แล้วก็กลาดแคล้วผายผันจากสวรรค์ ตี้อยู่ลงมาสู่เมืองคน เอาปฏิสนธิก๋ำเนิดในต๊องนางผู้ผาเสริฐเตวี ก็มีหั้นแลนา สารัตติยา ส่วนว่านางเตวีน้อยนาฏ นอนในผาสาทใสสี ยามราตรีเตี้ยงค่อน นางน้อยอ่อนก็มาฝันหัน ปูนอัศจรรย์หลายแหล่ ฝันว่าอาทิตย์แผ่รัศมีใส งามดีส่องแจ้งไปทั่วแห่งโลกา มนุษย์สาทั่วดาวต่างก็ฮ้องเศร้า เนื่องนั้นแล้วปากั๋นก้มเกล้าไหว้อาทิตย์นั้นเล่าจุคนคน แล้วอาทิตย์ก็วนไปไขว้ หายเข้าป่าไม้ดงรี ได้ 7 ปี๋ เป๋นหมอกจิ่งปิ๊กปอกคืนมา นางบุญหนาน้อยนาฏ นอนในผาสาทหอจันทร์ หลับแล้วฝันหยาบยุง ลวดสะดุ้งตื่นแล้วตื่น บ่แจ้งจื้นหรทัย รีบเร็วไวล้างหน้าไปหาเจ้าฟ้าผัวขวัญ ไขกำฝันนั้นเล่า บอกนาง บอกเต้าเจ้าต๋ามมี เต้าปุรียศอาจฟังนางนาฏ ใค่จะพิจารณาดูเหตุ จักเกิดอาเพศเคืองขี หรือเป๋นดีไปหน้า ต๋นเจ้าฟ้าผาบปลา ยินสังกา แต่เล่าจึงเรียกอำมาตย์เก๊าหมอตวย มาต๋ำนายตวยดูเหตุ หื้อแจ้งเจตสังกา กั๋นหมอโหรามารอด ก็ไหว้เต้ายอดหอคำ เอาแป้นคำไหว้ว่อง ขีดเป๋นจ้องไปมา โดยเลขโหราแต่ไท้ แล้วเอา 108 ใส่สามหาร ต๋ามต๋ำนานแต่เก๊า อำมาตย์เฒ่าหมอตวย ก็ฮู้ดั่งหมายแจ้ง ตี้เหมือนดั่งตี้ต๋าหัน ก็เร็วปันบ่จ๊า ไหว้เจ้าฟ้าทูลสา ว่าข้าแด่มหาราชเจ้าต๋นเป๋นเก๊าปุรี อันว่านางเตวีน้อยนาฏฝันประหลาดนั้นโสด บ่มีโต้ษเคืองขี จักได้เป๋นดีไปหน้า ร้อยว่าสัตว์ต๋นบุญกล้า ผู้ผาเสริฐลงมาเกิดจุมปู จักมาจูจ้วยกำ หื้อล่วงล้ำพญา ร้อยนางบุญนานาถไทย จักทรงคับพระได้ปามาณ โหราจารย์ผู้เฒ่าไขบอกเล่าทูลสา เต้าผาปลาฮู้แล้วใจ๋ผ่องแผ้วยินดี เข้าของมีหลายแล ยื่นตอนแผ่ยอปัน เป๋นรางวัลมากเต้า แก่อำมาตย์เก๊าโหรา ก็มีหั้นแลนา ลำดับนั้นไป ไปนา นางนรเตวี ผู้งามดีผาเสริฐ คับพระเกิดกับต๋น นางสังกุศลบ่ขาด มีศีลสะอาดฮักษาเดินนา ภาวนาจะใจ๋ 10 เดือนไขว้เติงตัน นางบุญผันยอดซอย ก็ผาสูตรลูกน้อยเป๋นจาย รูปกิ่งผายผาเสริฐ ลักษณะเกิดเหลือเลิศเหลือคน ยามเมื่อหน่อตัสปนหนุ่มเนา ออกจากต๊องแม่เจ้ายามใด ก็มีขุมคำใสละมอก บุบุ่นออกปัทวีสี่ขุม มีวาวาดตี้ข้างผาสาทพังกา จุมโยธามากเต้า คนหนุ่มเฒ่าญิงจาย หันขุมลำคำหลายเหลือแล ต่างก็ฮ้องแผ่สาธุก๋าน พ่องว่าเจ้ากุมารยอดซอย บุญบ่น้อยนำหนา พงเกิดมาแต่กี้ก็บ่า ก็มีบอกกำนี้ตวยต๋าม จะมีรูปงามบ่เศร้า พ่องว่าเจ้ากุมารเตี้ยง มีสมปานมากกว้าง บ่อาจอ้างกะนะนา จักนำสัตตาในโลก หื้อป๊นจากโอฆะสงสาร ได้เจยบานเมื่อซ้อย คนใหญ่น้อยญิงจาย ต่างจะหมายสะเซ้า ไขว้ผับดาวราชธานี ก็มีหั้นแลนา โสราจา อันว่าพญาอาทิตยวงศา กับหน่อพุทธกัณฑ์ หน่อพุทธาเกิดแล้ว ก็มีใจ๋ผ่องแผ้วยินดี อัศจรรย์มีหลายแล ตี้ขุมคำแผ่ผดออก สีแจ้งขอกในเมือง ดูงามเรืองแต่เล่า เป๋นคำบ่เศร้าวะวาด ต้าวยศอาจอาทิตยวงศา ผู้เป๋นปิต๋าหน่อเนา จักใส่จื้อปั๋นเจ้าบุญผาย ก็เอานิมิตหมายนั้นใซ้ ใส่จื้อลูกไท้แถมสะเล หื้อสวัสดีไปนา ว่าเจ้าหน่อลา สุทธนะกุมาร ว่าอั้นก็มีหั้นแลนา โส โพธิสัตโต อันว่าหน่อโพธิสัตว์เจ้าสุทธนะกุมาร อยู่เจยบานบ่ขาดในผาสาทพังกา เจ้าปิต๋าต๋นป้อ นางน้อยหน่อผู้เป๋นแม่ ต่างมีใจ๋แผ่เจยจม ฮักเจ้าอุดมลูกน้อย บ่หื้อต่ำก้อยมองผ่าน หน่อทรงญาณตี้ไว บ่เมื่อยไข้หนาวใน บ่เป๋นได้สักสิ่ง จ๋ำเริญยิ่งเร็วปาน ปี๋เดือนวันปันจอด ต่อเต้ารอด 16 ปี๋ หน่อมุนียอดซอย กึ๊ดคะค้อยไปมา ว่าเฮานี้นาพงใหญ่ เป๋นลูกต้าวไทยทรงเมือง เมืองรุ่งเรืองใหญ่กว้าง อยู่คนอยู่สร้างหลวงหลาย เกิดเป๋นจายนึ่งจาติ ปอยว่าขาดสัพพะสีป๋า นักปราชญ์จาบอกเล่าว่าเกิดมาเป่าเสียสูญ คนเขาจุนปากใส่กล่าวเยาะเย้ยใค่จา ว่าเต้ามีหูต๋าหนวกบอด บ่แจ้งรอดอันใด เหตุนั้นเฮาควรไป ไปหน้าไปหา บุญกล้าอาจ๋ารย์ผู้มีมนต์ขลังหลายแหล่ ขอต้านแผ่เมตต๋าได้สอนสัพพะสีป๋ามวลหมู่ หื้อได้พร่ำฮู้ต๋ามมี หนอมุนีกึ๊ดแล้วใจ๋ผ่องแผ้วเจยบาน ก็ไปนมัสก๋านขาบไหว้บอกต้าวไท้ปิต๋าตังมารดาแม่เจ้า ใค่บอกเล่าจุประก๋าน เมื่อนั้นอันว่าพญาอาทิตยวงศา กั๋นเจ้าบุญนาลูกไท้ มาน้อมไหว้จาใค่ ว่าขอลาไปไปหน้า ไปหาต๋นบุญกล้าทรงธรรม ผู้มีมนต์ยำองอาจ ศรีปราสาททรงกุณนา เปื้อหื้อหนุนเตื่อมตุ้ม บ่หื้อตกลุ่มเครื่องขี เต้าปุรีผู้เป๋นป้อกึ๊ดสืบต่อไปยาว คะนิงสาวต่อถอยว่า คนใหญ่น้อย ญิงจายมีหลวงหลายโลกใต้ กั๋นบ่มีพญาไว้กับต๋น มักหลงเมาวนถอยจ๊าไปตางบาปกล้านานา พ่องจะลาแก่เฒ่า หุ่มตางเหล้าตางกิ๋น ใจ๋เมาวินจ่องห้อย ไปตางถอยตางวัน ก๋านปันทะนันน้อยใหญ่ เอาตังโจรไก่และหมากสะกา สัพพะนานาตังเล่น บ่ว่างเว้นอันใด เต้ามีใจ๋จื้นสู่ หลงหลิ่งหลู่ยินดี หันนารีสาวน้อย มักกล่าวถ้อยไขจา ทริมายาน้อยใหญ่ ยักคิ้วใส่ตวยไป กั๋นนางได้ตอบต๋า หรือจะแจ้งด่าไขปัน เฒ่าซ้ำมีใจ๋มั่นจื้นสู่ บ่ห่อนฮู้เถิงตั๋ว ว่าหูต๋ามัวผมหงอก เขี้ยวฟันออกก๋างยาน เนื้อหนังก็มาเป๋นป่านพับไขว้ จะลาไล่ต๋ามหลัง เป๋นตุ๊กขังจ่องห้อย ได้ต๋ามก้อยเครื่องกา ตางวัดตางวาบ่เข้า บ่อายลูกอายเต้า หลานเหลนหลานเกิดมานานเป่าว่าง บ่ได้สร้างตางบุญ สร้างแต่บาปหนุนจะใจ๋ อันจักหื้อได้เครื่องขี่กั๋นต๋ายนี้ มวยม้างจากโลกกว้างหน่อเมืองคน ย่อมเอาต๋นไปเกิดในมนรกเดือดอบาย เป๋นตุ๊กข์หลายบ่ขาด ย้อนประมาทเนิ่นนา ประมาทละสา บ่มีผญาจ้องหอย จิ่งบ่ฮู้ตางถอยตางดี เต๊าปุริยศใหญ่ ป้อพระตี้ไว้บุญนา พิจารณาถ้วนถี่ ก็หันแม่นตี้ต๋ามธรรม จิ่งไขกำต้านต่อ ซึ่งเจ้าน้อยหน่อบุตตา ว่าดูราเจ้าบุญนาหน่อไท้ เจ้ามักใฝ่ประสงค์ใคร่เดินดงป่ากว้างข้ามต้าตางดงนา ไปแสวงหาเซาะสอดเปื้อเฮียนเอายอดสิบประกุณ อันจักหนุนส่งอยู่หื้อได้อยู่สวัสดี จะหื้อเจ้าปุรีใหญ่น้อยได้จื้นจ้อยไปลูนยาม เป๋นคุณแตนป้อสร้างสืบต่อหอจันทร์ ป้อก็หันเป๋นแก่น ถูกตัดแม่นกองดี ว่าคงปุรีเฮานี้ แต่ก่อนกี้นานไกล บ่มีใผหนุ่มเฒ่าฮู้แบบเบาจบถ่อง ฮู้ยังกองวิเศษ สาตรเปชมนต์ยา เจ้าผาถนาใคร่ได้ยังสัพพะไขว้มนต์ยำ อันจักนำไปสู่หื้อได้อยู่เจยบานสุขสำราญไปนา บ่ต๋ามจะเครื่องกา จุ่งประจุงแสวงหาเซาะไซ้หาพระตี้ไหว้บุญมี อันมีวิชาดีวิเศษ สาตรเปชมนต์ยันต์ มีอานันต์บ่ไร้ กั๋นเฮียนได้ดังหมาย จุ่งผันผายปิ๊กปอกหมายหน้าออกขึ้นมา ป้อนี้นาแก่แล้ว หวังเปิ้งลูกแก้วใจ๋เดียว อันเป๋นเกี่ยวจ่องกองในแห่งห้องหัวใจ๋ เจ้าจักไปไปนา เตียวดั้นป่าดงรี อย่าเครื่องขีเอาไม้ อย่าเมื่อยไข้หนาวในโรคาภัยพยาธิ อย่ามาปาดสันดานอยู่สำราญค่ำเจ๊า ปันได้ปิ๊กปอกเต๊าขึ้นมาแด่เต๊อะนา นิทธิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา นางมโนราปิ่นแก้วผูกตี้นึ่งก็บังคมสมเร็จเสด็จ นางมโนราปิ่นแก้วผูกตี้นึ่ง จบปริปุณณังไป เรื่องราวในต๋อนนี้ โพธิสัตว์เจ้าได้เสด็จดิราชลงมาสู่เมืองมนุษย์ โดยเข้าสู่พระครรภ์หรือต๊องของจันตะเตวี มเหสีของป้อพญาอาทิจวงศา ซึ่งก่อนตี้จะมาจุติ ก่อนตี้จะมาเกิด แม่นางจันตะเตวีก็ฝันว่า โอ้ มีตะวันหรือว่าพระอาทิตย์สาดส่องแสงสว่างไสวไปทั่วโลกโลกา แล้วก็สาดส่องลอดและเล็ดลอดมอดไปในป่า เข้าพนาไปก็หายไป ควันนี้ตี้ป้อสะดุ้งตื่นขึ้น นำความนี้ไปกราบทูลป้อพญาทิจวงศา ป้อพญาก็ฮ้องหมู่โหราจารย์ เอาปักกระตือนมาเขิง เอาแป้นกระดานมาขีดเขียน จากนั้นก็ต๋ำนายตวายตั๊กว่า โอ้ ป้อพญา ตี้แม่พญาเปิ้นฝันนั้นเป๋นกำฝันตี้ดี จะมีผู้มีบุญมาปฏิสนธิเน่อ บ่ได้เสียหายฮ้ายหยัง แล้วก็เมื่อเกิดมาแล้วก็จะต้องปัดต้องพรากจากบ้านจากเมืองไปชั่วขณะนึ่ง หลังจากนั้นก็จะปิ๊กมา เมื่อปิ๊กมาแล้วก็บ้านเมืองจะก้านกุ่งรุ่งเรืองเจริญ พอได้ยินจาอี้ ป้อพญาก็ดีใจ๋ดีพระทัย แม่พญาก็เช่นเดียวกั๋น ก็หื้อตกรางวัลปั๋นหื้อโหราจารย์ไป หลังจากนั้นแม่พญาจันตะเตวีก็ดูแลคัพภะต๊องตี้ก่ำลังอุ้มปามาน ทะนุถนอมตึงสองพระองค์ก็ดีใจ๋ จ๋นกระทั่งครบก๋ำหนดเกิด ทศมาส 9 เดือน 10 เดือน ก็ผ่าสูติ หรือว่าเกิดลูกออกมา พอเกิดออกมาปุ๊บ ป้อพญาก็ดีใจ๋ พอได้ก๋าลได้เวลาสมัยก๋าลอันเหมาะเปิงควร ก็หื้อโหร โหราจารย์มาจุมนุมตั้งจื้อ ก็เลยได้จื้อหื้อ ตั้งจื้อหื้อจันทร์กับลูกตี้ผ่าสูติออกมา แล้วก็จ้วยกั๋นทำนุบำรุง ดูแลเลี้ยงดูปู๋เสื่อ เอาจ๋นลูกใหญ่หน้าก้าบานขึ้นมา พอใหญ่หน้าก้าบานขึ้นมาก็ โอ้ สมควรตี้ลูกเต้าจะได้มีวิชาความฮู้ ลืมไป ข้ามต๋อนไป พอเกิดใหญ่มา พอจะมีได้เวลาตี้จะตั้งจื้อ เปิ้นก็ตั้งจื้อหื้อว่าสุทธนะกุมาร สุทธนะกุมารเติบใหญ่ขึ้นมา เปิ้นก็มากึ๊ดว่า โอ้ ถ้าเฮาได้สืบแตนบ้านแตนเมืองป้อลอ มีใผอยู่เฝ้า บ่มีใผ ศิลปะสิปปกูลมนต์ยำมีสักอย่าง วะตวงก็มี ก็เลยจะไปฮ่ำไปเฮียน ปรึกษากับป้อ ต๋อนนี้ป้อก็หันดีหันงาม จะหื้อสุทธนะไปศึกษาหาวิชาความฮู้ ไปฮ่ำไปเฮียน เรื่องราวจะเป๋นจาใด ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไปเน่อ วันนี้ก็โป่งวางไว้แต่เปียงเต้าอี้ก่อน จ๋ำไว้ตวยเน่อ แม่หม่อนจันทร์คำเน่อ ลูกเปิ้นเกิดมาแล้วเน่อ เดี๋ยวจะถามว่าลูกจื้อหยัง อุ๊ย ก็ลืมไปบ่ได้นะ ลืมโดนปรับกั๋นทำเน่อ ก่อนตี้จะได้อู้ได้เอ่ยได้จ๋า ก็ขออนุญาตตั๊กตายปี้น้องญาติโยมศรัทธาครูบาอาจ๋ารย์ตี้ได้เข้ามาติดต๋ามฮับชม มาเป๋นก๋ำลังใจ๋กั๋นตางหน้าเฟซหน้าจอก่อนเนาะ แต่เดี๋ยวก็ก้อยมาตั๊กตายปี้น้องตางบ้าน เจริญปอน ปี้หนานจรัญ ปิยะจันทร์ ปี้หนานล่าเน่อ อาสลม ปิยะจันทร์ ดอยซิว เจริญปอน ปี้หมอมัทนา อำพันธ์ เจริญปอน โยมลักษณา เกตดี ถวายก๋านต้อนฮับหลวงป้อต้านพระครูสถิตเจติยารักษ์ วัดเจดีย์แม่ครัว เจริญปอนโยมจันทร์ฉาย แปงหลวงเน่อ เจริญปอนโยมเพชร แม่เพชร แล้วก็เจริญปอนโยมแม่ดาหวัน คำวัง เจริญปอนคุณโยมชนจันทร์ ซอนคำ เจริญปอนยายเพลิน เปื้อนเกษตร เจริญปอนโยมแม่บุญปั๋น มีงาน เจริญปอนคุณโยมจักรพัฒน์กะ ถ้าอ่านผิดสูมาตวยเน่อ จักรพัฒน์ ก่ำลังฮับชม เจริญปอนโยมแม่ปราณี พยัคฆ์ไคหพลเน่อ แม่เลี้ยงหนองแต้น เจริญปอนโยมปี้อัญชลี คำกิติ เจริญปอนโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ เจริญปอนคุณโยมสุรัตน์ เสาคำเน่อ โยมตู่วิเวกวนาราม เจริญปอนโยมแม่จันดี วิสุทธินันท์ กราบไหว้สาต้านพระครู สาธุ เจริญปอนทุกท่านทุกรูป ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังอยู่ตางหน้าจอเฟซบุ๊กไลฟ์สดอยู่ในเวลานี้ ญาติโยมตังหลายจะไปลืมเน่อ วันพูกเนาะ งานบุญกฐินตี้วัดฝายหิน ต๋ำบลสุเตพเน่อ ตี้วัดฝายหิน ต๋ำบลสุเตพ เปิ้นจะมีงานบุญตอดกฐินสามัคคี โดยมหาวิทยาลัยเจียงใหม่ ร่วมกับปี้น้องสาธุชนญาติโยม แต่ว่ามีโยมณัฐพจน์ จักรนรินทร์ โยมณัฐพจน์ จักรนรินทร์ ก็เอาซองมาฝากไว้นี่ ร่วมทำบุญกฐินวัดฝายหิน 200 บาท ร่วมทำบุญกฐินวัดวังสิงห์คำ 300 บาท อนุโมทนาบุญเน่อ ปี้อ้ายณัฐพจน์ โอ้ นี่ก็เหมือนกั๋น เปิ้นบ่ขาดสักเตื้อ ได้ยินบุญกุศลกิ๋นตานตุ๊ลุง เปิ้นมาละ ข้ามมาฮ่วมบุญ แต่ว่ามาก็บ่ได้อู้ก็ดี ตุ๊ลุงก็ก่ำลังทำงาน เปิ้นมาฮอมแล้วก็ปิ๊ก ขอบคุณเน่อ บุญฮักษากับปี้อ้ายณัฐพจน์ จักรนรินทร์ตวย ตี้วัดวังสิงห์คำ วันอาทิตย์ตี้ 6 พฤศจิกายนเน่อ จะไปลืมกั๋น ไปเหมาของเฮามันล่าสุดเน่อ มันจะลูกหล้าครัวฮอมนะ ผ่อแม่ๆ ตังหลายหน้าจอเฟซบุ๊กเน่อ หลายต้านหลายคน ก็เดี๋ยวเปิ้นก็ไปหั้น ก็เดี๋ยวก็ไปนี่ แบงก์ใหม่ๆ นี่ ต้นๆ นี่จะเป๋นแบงก์สีเทา รองลงมาเป๋นแบงก์สีม่วง เผื่อแผวตุ๊ลุงบ่ได้เรื่องแบงก์เขียวบื้อบ่ได้เน่อ ห้ามฮักปี้เสียดายน้องนะ ต้องเท่าๆ กั๋นเน่อ วันอาทิตย์ตี้ 6 ซึ่งเจ้ามูลศรัทธาเก๊า มีโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ เป๋นมูลศรัทธาเก๊ากฐินในปี๋นี้ ก็เจิญจวนมาฮ่วมกั๋นเน่อ ในช่วงนี้ก็อย่างตี้ตุ๊ลุงได้บอก ทำก๋านทำงานเผี้ยวปาดกวาดกวาดไป แต่วานี้ตี้วัดก็จ้วยกั๋นคนเฒ่าคนแก่ คณะกรรมการบริหารวัด ศรัทธาญาติโยม ฝ่ายตางป้อจายก็ไปจ้วยกั๋น แป๋งต้ากระทง ต้าน้ำ แล้วก็มาแป๋งราชวัตร แป๋งซุ้มประตู๋ ก็เสร็จไปเป๋นอย่างเป๋นอย่าง ตุ๊ลุงก็ปลูกต้นไม้ตางในวัด เผี้ยวกวาดไปตางใน แบ่งก๋ำลังกั๋นไป วันนี้ก็ทำกั๋นไปเรื่อยๆ เน่อ ก็โดยเฉพาะปี้น้องศรัทธาวัดวังสิงห์คำตี้ฟังอยู่ก็มาฮ่วมกั๋นเน่อ มาจ้วยกั๋น สละเวลาตางบ้านตางจอง สลับสับเปลี่ยนกั๋น ใผมีข้าวน้ำโภชนะอาหารอันใดจะเอามาจุ มาฮอม มาฮ่วมกั๋นก็เอามาเน่อ โยมแม่ดาหวัน แม่เลี้ยงดาหวันก็เยียะกิ๋นมาสู่กั๋นเน่อ ตะวานี่เนี่ย ตะวาแก๋งอ่อมกั๋นเลี้ยงกั๋นน่ะ เข้า 11 โมงอะ จะเยียะกิ๋น เพราะว่ามันบ่แน่ เฮาจะทำไว้เน่อ ก็เกิดมาบ่หลาย ต้องดูคน ดูก๋ำลังคน ตะวามีประมาณ 20 ป๋ายมาจ้วยกั๋น ก็อนุโมทนาขอบคุณตวยเน่อ เอาละ ใผจะอู้ ใผจะเอ่ย ใผจะจ๋า ใผจะหื้อก๋ำลังใจ๋กับตุ๊ลุงตางบ้านเข้ามาได้ 081 783 6540 เหลือเวลาแถม 7 นาที เปิดรับสายหน้าไมค์ ใครฟังอยู่ อยากจะอู้กับตุ๊ลุงเข้ามาได้ เจริญปอนโยมพ่อเลี้ยง ครับ ไหว้สาครับ ไหว้สาครูบาตั้งเจ้า วัดตุ๊วาเน่อ ตุ๊ต๋นตุ๊องค์ มาเห็นเด่นน้อย แล้วก็เอฟซี นักศีลนักบุญเด่นเน่อ ตั๊ดใดก็จ้างมันเนาะ ขอจะไปลืมวัดวังสิงห์คำเน่อ นั่นน่ะ กั๋ว กั๋วมันจะเหลือก็สีเขียวอะ สีเทาไปก่อน เอ้ย ก็มาเต๊อะ ขอได้มาแอ่วมาเยี่ยม มาบ้านมาครูเปิ้นจัดสถานตี้ไว้ต้อนรับศรัทธา โอ้โห อยู่ไปยัง อ๋อ บุญบารมีสมกับตี้เปิ้นได้จัดได้สร้างไว้เน่อ สาธุครับ สาธุ บุญฮักษามากั๋นเน่อ เจริญปอนโยมพ่อเลี้ยง ครับผม ขอบคุณโยมพ่อเลี้ยงธนวัฒน์ มหารัตนอุบาสก ผู้ทำนุบำรุงพระพุทธศาสนาวัดวังสิงห์คำ เป๋นตึงก๋ำลังใจ๋ เป๋นตึงก๋ำลังทรัพย์ แปลงทรัพย์ภายนอกเป๋นทรัพย์ภายใน 3 ปี๋มาละ พ่อเลี้ยงเป๋นเก๊าเป๋นกั๋น และจะเป๋นต่อๆ ไป เจริญปอนโยมแม่บุญปันมีงาน อ้าว ว่าจะใด ว่าเลย โอ้ งานนักเลย ว่าเลยงานได้เหรอ เออ ไม่มีไร ไม่เป็นไร มีงานก็ไม่เป็นไร วัดก็ด่าครัวมันนี่กันเถียงมา เออ ก็นามสกุลตั๋วมันตั้งนามสกุลมีงาน แล้วมันก็มีก้างานได้ก่ะ วันพุธวันนี้ก็ เออ ญาติ เออ ไปตังนี่นะ เออ ตังตะวา ตะวา เออ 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 เป๋นหยัง ต๋ายก็ต๋ายไป ตี้อยู่ก็สร้างคุณงามความดีไปเน่อ อายุ 90 ป๋ายละ เออ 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 เอา สาธุ อนุโมทนาแม่ปันเน่อ เจ้า บุญฮักษา งานมันมี แม่บุญปันนามสกุลเปิ้นมีงาน ก็เลยมีงานตลอด เอา เด็กหญิงจากเขาแสงบุง มาแล้ว ว่าอยู่ไหน ไหว้สาเจ้า ว่าอยู่ไหน ฟังอยู่เจ้า ฟังอยู่เจ้า วันนี้ไปเถิงไหนละ อธิบายหื้อฟังก่ำมั้ง ยังบ่ผ่านวันนี้ แต่จ๋ำได้ก่อ ถ้าจ๋ำบ่ได้จะปิด เกิดเอามาละ โพธิสัตว์เจ้าเกิดเอามาละ จื้อว่าจะใด เข้าห้องน้ำเจ้า นั่นเต๊อะ จันทร์คำเหย จันทร์คำ อันมาถาม ปะตัดตี้สำคัญ เข้าห้องน้ำอีกอะ ไปฟังเข้าหยัง ฟังธรรม เออ มันอยู่บ่ได้เจ้า เออ บ่ลุกละเสาเหย ขนาดวันนี้นะ ยังตัดเปิ้นถามว่าโพธิสัตว์เจ้ามาเกิดแล้วจื้อหยัง อุ้ย เข้าห้องน้ำว่ะ โอ้ บ่ลุกละเสา เอา โอเค ต๋ามนี้ สาธุ เอา เจริญปอน โยมแม่ปราณี เจ้า ฟังอยู่เจ้า ฟังอยู่เจ้า โพธิสัตว์เจ้ามาเกิดแล้วจื้อว่าจุดอย ลืมแล้วเจ้า เออ จับเนาะ อยู่กับจันทร์คำเปิงเนาะ จันทร์คำไปเข้าห้องน้ำ อันนี้ก็ได้ลืมไปแล้ว เออ นั่นน่ะ เปิงดีเนาะ อันนี้ก็ฮับโทรศัพท์อยู่เนาะ เออ เอ้ย เออ อัน ขนาดวันนี้บ่ได้นะ ถามจื้ออันโพธิสัตว์เจ้ามาเกิด จ๋ำบ่ได้สักคน เอา สาธุ สายใหม่เข้ามา เจริญปอนเน้อ บุญรักษา อ่ะ ก็เดี๋ยว เจริญปอน ครับ ใผเอ่ย เมืองแกนครับ เมืองแกน เฮาจ๋ำได้ก่อ เออ ก่ำลังจะเปิดฟังบ่าด โอ้ เดี๋ยว จบข่าว จบข่าวเนาะ สามคนบ่ฮู้สักคน จบข่าว เอา ต๋าย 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 ขนาดเตสน์แล้วก็สรุปหื้อตวย อุ๊ย หม่อนจันทร์คำก็ไปเข้าห้องน้ำ อันแม่ปราณีก็ฮับโทรศัพท์ อันโยมเมืองแกนก็ก่ำลังเปิด เออ บรรลุละเสาเฮ้ย เออ แซวเล่นบ่ได้เน้อ ฟังไปเต๊อะ เดี๋ยวมันตึงฮู้ ตุ๊ลุงแหย่เล่นบ่ได้ อ่ะ เดี๋ยวจะบ่มีใผโทร กวนตุ๊ลุงถามบ่ถามละ ว่าเล่นบ่ได้ เอา 3 นาทีสุดท้าย ใผจะอู้ตวย ใผจะร่วมโมทนาบุญกฐินตวย 10 ก็ได้ 20 ก็ดีเนาะ 100 บาทสมอ กฐินวันตี้ 6 นะ อย่าลืม ตี้แน่ๆ วันพรุ่งนี้ของวัดฝายหิน มหาวิทยาลัยเจียงใหม่เป๋นเจ้าภาพเก๊า ไปฮ่วมบุญกุศลตวยเปิ้นเนาะ ใผจะไปฮ่วมก็ไป บ่ไปก็ฝากตุ๊ลุง ตุ๊ลุงบ่ได้ไป เดี๋ยวตุ๊ลุงก็จะโอนหื้อเปิ้น คงบ่ได้ไป แต่โอนไปเอา ถ้าใผฝากเข้ามา เพราะของตุ๊ลุงก็เต็มหน้าเต็มต๋า วันนี้จะยิ่งอย่างพ่องนี่มันตึงกึ๊ดบ่ออก เต็มปื๊ด ยิ่งใก้เข้ามาก็ยิ่งต้องเร่ง มีก่อ ใผจะอู้ตวย กั๋วตุ๊ลุงถาม ก็ตุ๊ลุงบ่ถามแล้วนะ เออ บ่โทรเลยเฮ้ย เดี๋ยวตุ๊ลุงจะถามโพธิสัตว์เจ้าจื้อหยัง บ่ถามละ อ้าว ใผจะอู้ตวยตุ๊ลุง เข้ามา ขจาย ใก้จะหมดเวลาละ มีสามสาย จ๋ำไว้ตวยพ่องก็ดีเนาะ บ่จ๋ำก็บ่เป๋นหยัง หม่อนจันทร์คำจ๋ำไว้เน่อ แม่ปานีตวย กับปี้อ้ายตี้ก่ำลังเปิด ตี้เปิ้นมาก่ำลังโพธิสัตว์เจ้าก่ำลังมาจุติมาเกิด มีจื้อว่าสุทธนะ สุทธนะเน่อ สุทธนะกุมารเน่อ อุ๊ยหม่อนเน่อ จื้อหยัง สุทธนะ อันยายผะเลิศ ยายผะเลิศ ยายผะเลิศ ยายผะเลิศว่าจะใด กราบไหว้สาเจ้าต้านพระครู เอ้า จ๋ำได้เหมือนกั๋นเจ้า เออ ฟังอยู่ บอกไปเดี๋ยวดอก จื้อสุทธนะกุมาร อ๋อ เออ จ๋ำไว้เน่อ เดี๋ยววันพูกจะถาม ลืมไปแล้วเจ้า หวังเน่อ เจ้า อ้าว สาธุ สาธุเจ้า ไหว้สาเจ้า อ้าว สายต่อไป เจ้า สาธุเจ้าตุ๊ลุง อันนี้ก็จ๋ำบ่ได้เจ้า ขนาดเจ๊านี้ยังบ่ได้จบรายก๋านนะ จ๋ำบ่ได้สักคน แม่ฟังตวยเนี่ย ก๋านตวยน่ะก่ะ เออ เป๋นหยัง เออ ฟังไปขนาดตี้ห้ามลืม ห้ามลืมก็คือห้ามลืมจ่อมกั๋นทำเน่อ เจ้า เออ อั นแม่จะฮอมกฐิน เออ จะอี้ก่ะ อี้ก่ะ อี้ก่ะ โอ้โห อัน แล้วก็แม่จะอัน โอ้ ฝากตี้ปี้หนานนะ เออ ใก้กับหั้นเนาะ เออ ใก้ อัน ถ้าโอนได้ก็โอน ถ้าโอนได้ก็ฝาก ก็แม่อันเอาเลขบัญชีต้านไปไว้ไหนบ่ฮู้ เอาวางใหม่ก็ได้ แม่หยังก่อ แม่สุภา อุปนันท์ สุภา อุปนันท์ เจ้า เออ เดี๋ยวจดเบอร์โทรศัพท์ เออ เบอร์เลขนี้ไว้เน่อ เจ้า บ้านหยังก่อเนี่ย เฮาบ่ลืมละ หนองหาน อ๋อ เปิงมันคันยุบๆ แยบๆ เจอหาน ก็แม่จะฮอมอย่างตี้ปี้หนานนะ อยู่หลายตี้อยู่ เตื้อเปิ้นบ่มีเวลามา ปี้หนานงานเปิ้นก็นัก แต่ถ้าโอนเข้าปิ้งเนี่ย มันจะลืม เออ เดี๋ยวเปิ้นจะบอกผ่าน แม่เตรียมไว้เลยเน่อ เออ เออ เดี๋ยววางหูก่อน เดี๋ยวจะจด บอกหลายๆ รอบจดเอาเน่อ สายก่ำลังเข้า เออ สาธุเจ้า เอาจันทร์ฟอง ว่าจะดอย ฟองจันทร์ จันทร์ฟอง ว่าจะดอย ไหว้สาเจ้า ไหว้สาเจ้า ว่าจะได้เจ้า เออ เจ้า สาธุ จันทร์ฟอง ละออ ปงดอน ฟังอยู่นี่เจ้า อ้าว ฟังเลขเน่อ เวลาสุดท้ายหมดแล้วนะ ต่อเวลาบาดเจ็บหน่อยเดียว ใครตี้จะโอนสตางค์มาฮ่วมกฐินเน่อ อ้าว จดเลขบัญชีเน่อ บ่ตันวันนี้วันใหม่ก็ได้จดไว้หั้นนะ ก็เดี๋ยวจะมาถามตุ๊ลุงหลายเตื้อ จดไว้เลยตี้ฟังอยู่ หมายเลขบัญชี 4230398580 โปรดฟังอีกครั้ง เลขตี้ออก 4230398580 4230398580 ธนาคารกรุงเทพ ธนาคารกรุงเทพเน่อ จื้อบัญชีจื้อตุ๊ลุงนะ พระครูวิสิทธิ์ ศรีลาภรณ์ โอนแล้วก็แจ้งมาตวยเน่อ ขอบพระคุณ วันนี้เวลาหมด หมดเวลานำรายการจากทุกท่านไปก่อนเน่อ ปะกั๋นใหม่วันต่อไป อยู่ดีมีสุขเหมือนกั๋นทุกท่านทุกคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง